บ่ได้มาเก็บกวาดห้องนี่อาทิตย์หนึ่งล่ะ เฮาบ่เก็บเจ้าของห้องเพิ่นก็บ่เก็บคือกันเด้ เพิ่นเป็นคนย้านแมงมุมเด้ แต่ใยแมงมุมในห้องเพิ่นนี่เต็มเลย สงสัยสิแพงไว้ย้อนลูกมักเบิ่งสไปเดอร์แมนหลาย ถ้าเฮาบ่เข้ามากวาดให้เพิ่นก็บ่กวาดคือกัน ก็ปล่อยมันไว้จั่งซี้ล่ะ ขวดน้ำกินแล้วก็วางไว้เบิดทุกหม่อง กินกาแฟมื้อละ 10 รอบ กาแฟเหี่ยเต็มพื้น บ่กาแฟก็ชา ประเทศอันนี้มักกินเครื่องดื่มแฮง กินได้อยู่เบิดมื้อ ชา กาแฟ น้ำส้ม น้ำโค้ก น้ำอัดลม วนอยู่แบบนี้ล่ะ ร่างกายเขาขาดน้ำบ่ฮึหรือแนวใด เข้ามาห้องนี้จักมันเป็นจั่งใดล่ะ มันอยากจ่มโลด ห้องเจ้าของก็รกอยู่ดอก แต่มันรกละเฮาก็เก็บเองเฮาไง ถ้าได้เก็บห้องอื่นแหน่นี่เพิ่นเป็นอยากจ่มเป็นอยากฮ้ายโลดเด้ อันนี้คือมาวางไว้นี่ อันนั้นคือบ่เอาไว้นี่ มันสิเป็นจั่งซั้นตั่ว น้ำนี่เพิ่นกินน้ำเย็น แต่บ่เคยเอาเข้าตู้เย็นเองจักเทื่อ ทั้งที่มันก็ตั้งอยู่ใกล้ๆ ตู้เย็นนั่นเด้ แล้วก็จ่มแด่บาดนี้ว่าบ่มีน้ำเย็นกิน น้ำเย็นในตู้ในครัวก็บ่อยากแล้ว เพิ่นกินน้ำแพ็คน้ำซื้อเนาะ บ่คือเฮานะน้ำกอก ของเฮามันรุ่นประหยัด ไปกดมาถังละ 5 บาท เพิ่นก็บ่กินนำเฮาแล้ว จักเพิ่นมาแต่ประเทศใดบุ เว้าฮอดประเทศอันนี้เป็นศูนย์ๆ โลดตั่ว กระจกตู้เพิ่นนี่ทาแป้งไปนำ แล้วก็ทาให้กระจกนำบ่หรือจั่งใด จั่งแม่นลายคักลายแน่ อันตอนเฮาเก็บอีกมุมหนึ่งนั่น เฮาลืมถ่าย ลืมกดนั่นนะ ก็เลยบ่ได้ใส่มุมนั่นนะ มุมรกๆ นั่น มุมครีม มุมเครื่องสำอางเพิ่นนั่น ลืมกดถ่ายให้เบิ่ง จักครีมไทย ครีมอินเดีย จักหยังเป็นหยัง ซ่าเบิ่งครีมกับยาวิตามินนั่นพอหล่อกว่านี้พู้นล่ะ